వెల్కమ్ టు మై ఛానల్ Ansu vlogs. హాయ్ ఎవ్రీవన్. ఏంటిది జాతరలో సామాన్లు అమ్ముకుంటాను అనుకుంటున్నారా? ఏం కాదు, మా పాపవే ఈ సామాన్లన్నీ. ఇవన్నీ కూడా అమ్మమ్మల ఇంట్లో అమ్మమ్మ వాళ్ళు, చిన్న అమ్మమ్మ వాళ్ళు, నెక్స్ట్ దాని కజిన్స్ వీళ్ళందరూ కొనుక్కుని గిఫ్ట్ గా ఇచ్చినవి అనమాట. అవన్నీ ఇక్కడ అంశు ఆడుకుంటుంటది. ఒక్క నిమిషం ఆగు. ఇవన్నీ ఆడుకుంటది అంశు. ఎలా ఉంటది ఏంటో ఈ వీడియో మొత్తం ఉంటది, స్కిప్ చేయకుండా చూడండి. అంతేకాదు, నా ఛానల్ సబ్స్క్రైబ్ చేయకుండా ఎవరైనా ఉంటే సబ్స్క్రైబ్ చేసుకోండి. చాలా మంది చూసి సబ్స్క్రైబ్ చేయడం లేదు, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. 1K కి దగ్గరలో ఉన్నాం మన ఛానల్. ఎవరా లక్కీ 1K సబ్స్క్రైబర్ అవుతారో నేను చూస్తాను. ఓకే, స్టార్ట్ చేద్దామా మన బ్లాగ్? అంశు, స్టార్ట్ చేద్దామా మన వీడియో? రెడీయా నువ్వు? ఏ టాయ్స్ ఎవరెవరు ఇచ్చారో, ఎప్పుడెప్పుడు కొన్నామని స్టార్ట్ చేద్దామా? చెప్పు, రెడీ అని చెప్పు. రెడీ ఫ్రెండ్స్. వావ్, అంశు కూడా ఫామ్ లోకి వచ్చేసింది. ఇంకా రెడీ చేద్దామా? ఏంటేంటి అనేది స్టార్ట్ చేద్దామా? ఓకే, ఫస్ట్ ఎక్కడి నుంచి స్టార్ట్ అవ్వాలి? ఈ డక్క నుంచి స్టార్ట్ అవుతాం. ఇది ఎప్పుడంటే మా అంశు చిన్నప్పుడు మా అంశు చిన్నప్పుడు టబ్ లో స్నానం చేసేది కదా. అప్పుడు అంశు నువ్వు టబ్ లో స్నానం చేసినప్పుడు ఇది చూసుకుంటూ కూడా స్నానం చేసేదాన్ని అనమాట. ఇది ఏంటంటే వాటర్ వేస్తే ఫ్లోట్ అవుతుంది కదా, అది అప్పుడు అలా చూసుకుంటూ ఆడిది ఇది. ఇంకేంటి ఇప్పుడు? ఇది వస్తే జైలోఫోన్ అందరికి తెలిసిందే. ఇది ఈ మధ్యనే కొన్నాము. అంశు నీకు ఇది వచ్చా? దీనికి ఏంటంటే ఇది ఇచ్చాడు. ఇది చదువుకుంటూ కూడా కొట్టాలని, కానీ అంత టైం మన పిల్లలకి ఎక్కడ ఉంది? వాళ్ళ ఓన్ వాయిసెస్. కొట్టమ్మా, మ్యూజిక్ చేయి. ఏదైనా సాంగ్ చెయ్యు. ఏ సాంగ్ చేసావు? ఏ సాంగ్ ఇది? చెప్పు, ఏ సాంగ్ ఇది? ఏ సాంగ్ అని గట్టి చెప్పు. మా పాపకి మీకు అర్థం అవ్వకపోవచ్చు. అదేంటంటే జింగల్ బెల్ జింగల్ బెల్. ఎలా చేస్తారు? ఇది ఎలా చేస్తారు? చెయ్యి. అలాగే చేస్తారా? అలాగే చేస్తారు ఫ్రెండ్స్. ఎలా చేస్తారో చెప్పరు, కానీ అలాగే చేస్తారు అంటారు. ఓకే, ఇలా చేస్తారు, ఇది ఇలా చేస్తారు. మీరు అదే కంటిన్యూ అయిపోండి. ఓకే, డన్. నెక్స్ట్ ఇదిగో మా అంశు తల్లి చిన్నప్పుడు మాట్లాడుతున్నప్పుడు, బుజ్జిగా మాట్లాడుతున్నప్పుడు టాకింగ్ టామ్ ఇది అమెజాన్ లో ఆర్డర్ చేసాము. అది కూడా మా మమ్మీ అది బుజ్జిగా మాట్లాడుతుందని చెప్పి ఆ టైంలో ఆర్డర్ చేసింది. ఇదిగోండి, ఇది విరిగిపోయింది. జస్ట్ ఇలా అటాచ్ చేసి పెట్టాను, అయిపోయింది దీని పని. ఇది కాల్ ఇరిగిపోయింది, కానీ బాగుంది కదా అని ఉంచాను. ఇంకా అవదా? అవుతుంది అనుకున్నానే నేను. ఇది అవుతుందా? రోబోట్ అవుతుందా? ఇది అవదా? దీని పని అయిపోయిందా? ఇంకా ఏదైనా మనం ఒక 2 రోజులు ఎరగొట్టేస్తాం కదా. చూసుకుంటావా? ఇది వదిలేస్తావా? ఇంకా ఎరిగిపోయింది కదా. అది బాగుంటుందా? నీ ఫేవరెట్ టాయ్ ఇది. ఇదిగోండి, ఇది చూస్తే దీనికి మేమైతే డ్రమ్ కొడతావా? ఇదైతే మా అంశు చిన్నప్పుడు ఇలా కూర్చున్న టైంలో మా తాతయ్య దీనికోసం కొన్నారు. దీనికి అంటే చిన్నప్పుడు కూర్చున్న టైంలో ఇలా కొడితే బాగుంటుంది కదా అని చెప్పి ఆడుకోవడానికి కొన్నారు. అట్లా ఏ సాంగ్ పాడుతున్నావు? లింగడే పాడుతుందట మా పాప. మీకు ఏమైనా అర్థమైందా మ్యూజిక్? తను ఏం చెప్తారు? లింగడి జంబల్ కూడట. వినండి. ఈ జీపు అంశు 1 year అప్పుడు అనుకుంటా, బర్త్డే తర్వాత తను ఎక్కడికో మేము వెళ్ళాము. అప్పుడు తను ఇష్టపడితే తీసుకున్నాము. అది మొత్తం పార్ట్లు ఎరగొడిసింది. ఏది కూడా శుభ్రంగా నీట్ గా ఉండదు. దేనికి కూడా పార్ట్స్ అవి శుభ్రంగా ఉండవు. మొత్తం ముక్కలు చేస్తే చూడండి ఎలా చేసావో. ఇలాగైనా బాగుంటుందా? ఏం చెప్పావమ్మా? ఇలానే బాగుంటుంది ఫ్రెండ్స్. ఇలా ముక్కలు చేస్తేనే బాగుంటుందట. నెక్స్ట్ ఏంటి చెప్దాం? చెప్పండి. ఏది చెప్పినా దానికి అదే ఇష్టం. దాని ఫేవరెట్ టెడ్డీ బియర్. ఎన్ని కొన్నా మాత్రం దాని ఫేవరెట్ ఏంటమ్మా? ఇదిగోండి, చిన్నప్పటి నుంచి టెడ్డీ బియర్.
ఏది వావ్ చూసారా ఫ్రెండ్స్, ఇది కూడా రెడ్ అంటే ఇది కూడా రెడ్. మా పాప రెండు మళ్ళీ వేస్తాడు. బాగున్నా టెడ్డీ బియర్, నువ్వు ఒకలానే ఉన్నావు. చాలే పడుకోలేదా, ఇంకా కూర్చో. ఓకే దానంత హైట్ లేదు కానీ దానికంటే అట పెద్ద టెడ్డీ బియర్ కావాలట. అంటే దాన్ని నిల్చొని పట్టుకో ఒకసారి, దాని హైట్ ఉన్న చూస్తాను. నిల్చో పట్టుకో, ఎత్తుకో దాన్ని ఒకసారి, నిల్చో. చూడండి ఫ్రెండ్స్, దానంత హైట్ లేదు కానీ బుడతకి పెద్ద టెడ్డీ బియర్ కావాలట. ఒరే నీ హైట్ కి నువ్వు మాట్లాడే మాటలకి ఏమైనా సంబంధం ఉందా? ఇంకా పెద్దది అస్సాంలో ఉంది, అక్కడికి వెళ్ళాక మీకు చూపిస్తాను, మర్చిపోకండి. చూడండి చూడండి ఆ ట్యాషాలు, ఇలాంటి ఆశాలు ఏదంటే ఇలా టెడ్డీ బియర్లు అడుగుతున్నారండి వీళ్ళు పిల్లలు. ఓకే అంశు, అది టెడ్డీ బియర్ అంశు, దాన్ని ఎత్తి కుదిపేస్తున్నావు, ఇంకా అలా చేస్తే పోతాయి కదా. అది చూడండి సార్. ఇదిగోండి కుక్క పిల్లలను కూడా తీసుకుంది. ఒకటి సరిపోదట, రెండు కావాలట, రెండు కూడా తీసుకుంది. రెండు ఎందుకమ్మా అనేసి అంటే, ఆ రెండు అయితే చాలా బాగుంటది, రెండు సైడ్లు పడ్డానికి అని చెప్తుంది. అదిగో విన్నారా, రెండు బాగున్నాయి కదా అనేసి అంటుంది. దాని బేబీ అట ఇదట. ఇదిగోండి కుక్క పిల్లలను కూడా తీసుకుంది. ఒకటి సరిపోదట, రెండు కావాలట, రెండు కూడా తీసుకుంది. రెండు ఎందుకమ్మా అనేసి అంటే, ఆ రెండు అయితే చాలా బాగుంటది, రెండు సైడ్లు పడ్డానికి అని చెప్తుంది. అదిగో విన్నారా, రెండు బాగున్నాయి కదా అనేసి అంటుంది. దాని బేబీ అట ఇదట. చిన్నప్పుడు ఈ గోండి ఈ పిల్ల కుక్క పిల్ల ఏమో ఇది కుక్క పిల్ల తాగే చిన్న తాకుంది ఏమో ఏమో ఇంకా నీ పిచ్చి మాటలు ఆపు. అంటే సారీ గణేష్ యాక్చువల్గా ఎప్పుడు వినాయక చవితి తినేమో ఏమంటదంటే నిమజ్జనం చేసిన తర్వాత నా గణేష్ పోయింది అని అంటది. ఒకసారి ఒక నిమిషం, ఎప్పుడు అలా అంటది. అలా అని చెప్పేసి ఈసారి నేను ఈ గణేష్ తీసుకున్నాను. నెక్స్ట్ ఇది మా అంశు చిన్నప్పుడు కొన్నాం, బాగుంటది, ఇప్పటికి బాగానే ఉంది, కొంచెం పర్లేదు, మొక్కలు చేసిన బాగానే ఉంచింది. మంచి బాగుంది ఇది. ఏంటికన్నా చూసింది బైక్ కావాలటండి ఫ్రెండ్స్. ఇప్పుడు వీడిని పిల్లోడని ఎవరైనా అనుకుంటారు, బైక్ లే ఏకంగా. ఇదిగోండి ఇది రిమోట్ హెలికాప్టర్ అని కొన్నాను. పిల్లలకి రిమోట్ అంటే చాలా ఇష్టం కదా. ఎన్ని రోజులు కాలేదు, పోయింది, ఎరగొడిసింది. బట్ 1-2 days ఒక్కసారి కూడా ఎగరలేదు. 1-2 days కాదు, ఒకసారి సరే ఇది బాగాలేదేమో అని చెప్పి మళ్ళీ ఇంకొకటి ఆర్డర్ చేశాను. అది కూడా అలానే ఉంది. నాకైతే మాత్రం నచ్చలేదు. ఇవైతే నాకు వేస్ట్ అనిపిస్తుంది పిల్లలకి. ఇలాంటి పిల్లలకి అయితే మాత్రం కొనద్దు, చాలా వేస్ట్. ఇంత డబ్బులు పెట్టి కొనడము చాలా. ఓకే ఇలా చేసుకుంటదట, కానీ దానిలో పని చేయట్లేదండి. కానీ డబ్బులు మాత్రం ఎంత 1500 1400 కొనడం వేస్ట్. మీ పిల్లలకైతే మాత్రం కొనకండి, నేనైతే చెప్తాను అదే. ఇదిగోండి మా అంశుకి బార్బీ సెట్స్, అంటే అంశుకనే కాదు ఏ పిల్లలకైనా ఫస్ట్ నచ్చే బార్బీ ఇలాంటివే కదా. ఇదిగోండి సెట్ తీసుకుంది. ఇక్కడ కోంబు కూడా ఉంది దీనిది, అంటే తన కోసం అని చెప్పి చిన్న కోంబు కొన్న. అది దీనికోసం కోంబు కొన్నది చిన్నది, మొన్న ఒకసారి బయటకు వెళ్తే కొన్నది. అంశు ఎవరంశు వీళ్ళు మీ ఫ్రెండ్సా? ఓకే ఇది అక్క, ఇది నువ్వా? ఇది అక్క. బాగున్నారమ్మా. వీళ్ళు డ్రెస్సెస్ కూడా చూసారా అండి మళ్ళీ? ఓకే ఓకే కూల్, చాలా బాగుంది. వాటి డ్రెస్సులు ఇగో చిన్న బొమ్మకి అయితే డ్రెస్సులు ఇవి, పెద్ద బొమ్మకి అయితే ఇవట. దాంట్లో ఆల్రెడీ కోంబు ఉంది కానీ కోంబు ఇచ్చింది. దానికి ఇయర్ రింగ్స్ ఒకటి మళ్ళీ బాగున్నది కదండి సెట్. ఇదైతే మాత్రం కానీ ఓపెన్ చేయనివ్వట్లేదు, తనకట డస్ట్ బట్టన్స్ దాన్ని ఓపెన్ చేయనివ్వలేదు, లేదంటే ఎప్పుడో మొక్కలు అయిపోయింది. ఇది ఏం చేస్తున్నావు అంశు? ఏంటిది? ఇదేంటిది? ఏదో చిన్న బుల్లి లయాను దీనిలాంటిదే ఇది. నెక్స్ట్ రోబోట్. అంశు చాలా ఫేవరెట్ నీ ఫేవరెట్ రోబోట్. అలా కాదు అంశు లేదు, చూడండి
చూడండి ఇది ఇక్కడ ఇదిగోండి టెడ్డీ బియర్. యాక్చువల్గా నేను ముందు ఇది కొన్నాను అమెజాన్, ఇది ఆర్డర్ పెట్టాను, బాగా అనిపించింది, దాని తర్వాత ఇది తీసుకున్నాను. పిల్లలకి అయితే బాగుంటున్నాయి ఇలాంటివి, అయితే గిఫ్ట్ కూడా మాత్రం బాగుంటుంది. చూసుకోమ్మా. నెక్స్ట్ వచ్చేసి ఇదిగోండి ఈ కారు, ఇది కూడా రిమోట్ కార్ టైపే. ఒకసారి మీకు చూపిస్తాను చూడండి ఎలాగవుతుందో. మంచి తల్లి ఇది ఒకటి మాటికి పడిపోతుంది, కాల్ ఇరిగిపోయింది కదా. ఇంకా వెయిట్ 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 చూడు చూడు, అరే నేను ట్రాక్ లోకి వెళ్ళిపోతుందిరా. ఎస్ లేచింది, ఎస్ స్టడీ. ఇప్పుడు చూడండి బాగుంది కదా, నీకు ఇష్టం కదా. ఉరుకులోకి వెళ్ళిపోతుంది, ట్రాక్ లోకి వెళ్ళిపోతుంది. అయ్యో చంపేసింది. ఇదిగోండి సేమ్ ఇలాంటిదే, ఇది కూడా ఫస్ట్ ఆరెంజ్ కలర్ ఆర్డర్ చేశాను, దీన్ని అయిపోయింది. సరే ఇలానే ఆడుకుంటుంది కదా అని చెప్పేసి బాగుందని చెప్పి ఇది ఉంచాను. ఏది పిల్ల మాదా అయితే 1 వీక్ నుంచి ఏది బాగా ఉంచదు, మళ్ళీ ఇది తీసుకున్నాం బాగుంది అని చెప్పి. ఇవైతే మాత్రం పిల్లలు బాగుంటాయి, గిఫ్ట్స్ ఇవ్వడానికైనా, ఈ రోబోట్ అయినా ఇవైనా ఇస్తాను. ఈ రోబోట్ తీసుకొని ఆడుకో కొంతసేపు, ఇవి బాగుంటాయి. నెక్స్ట్ నీకు చెప్పడం మర్చిపోయాను, నా బార్బీ కోసం బ్యాగ్ కొన్నది. యాక్చువల్గా నేను తన కోసం బ్యాగ్ కొన్నాను. ఒక డ్రెస్ వేసుకుంది వెస్ట్రన్ వియర్, దాని మీదకి ఇది బాగుంటుంది అని చెప్పి నేను డీమార్ట్ లో చూసి కొన్నాను. యాక్చువల్ నిల్చోనా మా పొట్టిదానికి హైట్ అయిపోయింది బట్ కానీ బాగుందని చెప్పి కొంటే, తన కోసం నేను కొంటే అదేం చేసింది తెలుసా, నా బార్బీ కోసం అని చెప్పేసి 3 బ్యాగులు కొన్నది. ఇది కూడా చూడండి, మరి ఒకటి కాదు 3 బ్యాగులు, ఎందుకంటే 3 బార్బీలు ఉన్నాయని చెప్పి 3 బ్యాగులు కొన్నది. అంతేకాదు ఇంకొకసారి మేము పూరి వెళ్ళినప్పుడు నాకు బ్యాగ్ కావాలని చెప్పేసి కొన్నది. నేను యాక్చువల్గా ఇది మా మాయ వాళ్ళ పిల్లల కోసం తీసుకున్నాను, వాళ్ళకి ఇవ్వలేదు. ఇదిగోండి అదే వాడేసుకుని అదే ఉంచేసుకుంది, నాకు ఇవి కావాలని చెప్పి ఇంట్లో అప్పుడప్పుడు ఆడుకుంటుంటది. నాలాగే అంశు కూడా బ్యాగ్ అంటే చాలా పిచ్చి. ఇదిగోండి మాకు కార్ కి కీ చైన్ ఉందని చెప్పేసి తన కార్స్ కూడా కీ చైన్ కావాలని చెప్పి ఈ బుల్లి బుట్ట బొమ్మను కొన్నది. దానిలాగే బుట్ట బొమ్మలాగా ఉంది చూడండి. అవునా, అదిగోండి కొన్నది. దాంతో పాటు అక్కడే అదే రోజు తన వాచ్ అని కొన్నది. యాక్చువల్గా ఇది ఇలా లైట్ వస్తుంది, అయిపోయింది దాని పని. సేమ్ అలాంటిది కొన్నదట వాళ్ళ భయ్య లాంటిదే వాచ్. నెక్స్ట్ ట్యాబ్, యాక్చువల్ దీని పెన్సిల్ ఎక్కడ పడేసింది, నేను ఇంకోటి కూడా తీసుకున్నాను. ఇది ఒకటి అస్సాంలో ఉంది, ఒకటి ఇక్కడ ఉంచాను. ఇదైతే పిల్లలకు బాగుంటాయి, వాళ్ళు డ్రాయింగ్ వేసుకోవడానికైనా ఆడుకోవడానికైనా టైం పాస్ కి బాగుంటుంది, ఇంట్రెస్ట్ చదువుతారు కూడా దీని మీద. యాక్చువల్ ఇది దీనికి కాదు నాన్న, ఇది వచ్చేసి మ్యాజిక్ బుక్. రీసెంట్ గా నేను కొన్నాను అమెజాన్, ఫ్లిప్కార్ట్ లో కొన్నాను. ఇది ఏంటంటే ఒకసారి అమ్మ దీనిలోన వాటర్ వేసేసి మ్యాజిక్ పెన్సిల్ లాగా, దీని వల్ల కూడా పిల్లలకి ఏంటంటే రైటింగ్ స్కిల్స్ అనేవి పెరుగుతాయి. అలా అని చెప్పేసి ఇది నేను తీసుకున్నాను. మా అంచు గన్ల పిచ్చి ఎక్కువ. ఇది కూడా ఇది గన్ ఒక నిమిషం ఇలా పట్టించుకో. బుల్లెట్స్ అట ఇవి, చూసారా బుల్లెట్స్ ఎంత బాగున్నాయో. ఏదో మన సబ్స్క్రైబర్స్ కి ఒక షార్ట్ వేద్దాం. షార్ట్ ఎస్. ఓకే ఓకే. నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి టేబుల్ టెన్నిస్. ఆడిందే ఉండదు కానీ ఎక్కడ ఏది కనిపిస్తే నాకు అన్ని కావాలనేసి అంటది. ఇదిగోండి ఇవి ఎప్పుడు ఆడలేదు బట్ అదంతా చిరగొట్టిందని నేనే చెప్పి ప్లాస్టర్ వేయించాను. అలా అన్ని కొన్నవే కానీ ఏటి ఆడింది ఉండదు. దాంతో పాటు ఇదిగోండి చెస్ కూడా కొన్నది. అది యూట్యూబ్ లో చూసిందట, యూట్యూబ్ లో చూసి చెస్ కొమ్మని అన్నది. బట్ తనకి ఇంకా రాదు చెస్ ఆడడం, నేర్పిస్తున్నాము వాళ్ళ పాపని మేమిద్దరం. కానీ చిన్నదే కదా అర్థం అవ్వదు. బట్ ఇప్పటి నుంచి కానీ పిల్లలకి చెప్తే చాలా మంచిదే చెస్, అది వాళ్ళ మైండ్ కూడా షార్ప్ అవుతుంది. దాంతో పాటు ఇదిగోండి క్రికెట్ అంటే పిల్లలకి ఇంకా అసలు తగ్గేదే లే కదా. సారీ ఇలా వెళ్ళిపోయింది. నెక్స్ట్ బ్యాట్లు అంత లేదు దానికి, ఎందుకండి బ్యాడ్మింటన్ అసలు అన్ని కావాలంటారు పిల్లలు. నెక్స్ట్
పూర్తిగా సెట్ కొన్నంత వరకు ఒప్పుకోలేదు. దీని ఏజ్ ఏంటి, దీనికి ఏంటి కావాలి, మొత్తం క్రికెట్ సెట్ అంతా కావాలన్నారు. వీడిని పిల్లోడని ఎవరైనా అనుకుంటారు. ఇదిగోండి, ఇది నేను కొన్నాను. ట్రైన్ మన చిన్నప్పుడు అయితే ఇలాంటివి కదా ఉండేవి. దానికి ఆ సాటిస్ఫాక్షన్ రాలేదు. ఇది నచ్చలేదట, ఇది డొక్కుదట. అంటే ఆల్రెడీ పార్ట్ దానికి నచ్చకపోతే పార్ట్లు ఎరగొట్టేస్తుంది. ఎరగొట్టి ఒక్కరోజు కూడా ఆడలేదు దాంతో, అలా పడేసింది. ఇది కొనమంది. అంశు ఇది ఏ ట్రైన్ అంశు? ఇది కూర్చోడానికి ట్రైన్ అట అది. ఇదిగో ఈ ట్రైన్ ఆర్డర్ పెట్టమంది. ఈ ట్రైన్ తీసుకున్నాను. ఇదిగోండి, ఇది కూడా కొనిపించమనండి. బాస్కెట్ బాల్ ఎక్కడ పడేసిందో తెలియదు, బట్ అన్ని కొనిపించమంటది. బట్ ఇది మంచిదే, కొంచెం హైట్ లో పెడితే పిల్లలు ఏంటంటే కొంచెం బాస్కెట్ బాల్ ఆడే స్కిల్స్ పెరుగుతాయి. ఇదిగో ఇది తీసుకున్నాము. నెక్స్ట్ ఇంకోటి చెప్పడం మర్చిపోయాను. ఏంటిది, ఇప్పుడు రీసెంట్ గా మూవీ వచ్చింది కదా ప్రభాస్ది, అదేంటి మూవీ, ఆదిపురుష్ సినిమా చూసి నాకు కావాలి దాని సంది. ఇదిగోండి, ఇది దీని బాణం కూడా ఎక్కడ పడిస్తుందో నాకు తెలీదు. అది చూసి సేమ్ చాలా బిల్డప్ ఇలా అంశంశి ఇలా అనవా, ఆదిపురుష్ లాగా ఇలాగనవా, ఇలాగంటావు కదా రాముడు లాగా అలాగనవా, కూర్చొని ఏదైతే కూర్చున్నాను చూడండి అలా అంటారు. ఇలా కదా ఇలా పైకి వెళ్ళాలనేది. మా అంశు తల్లి కిడ్డీ బ్యాంక్. ఎప్పుడైనా మేము బయటకు వెళ్ళేటప్పుడు తనకి మనీ ఇచ్చేవాళ్ళం. వాళ్ళ పాపలాగే తను కూడా మనీ దాచుకుంటాను అనేసి అనేది. అక్కడ నుంచి వచ్చినాక ఎక్కడ ఏం కొనేది కాదు, దీనిలో దాచుకునేది. యాక్చువల్గా ఇది మన పిల్లలకి మనం నేర్పించాలి. అప్పుడే వాళ్ళకి ఏంటంటే సేవింగ్స్ ఎలా చేయాలనేది తెలుస్తుంది. అందుకని నేను ఎక్కడికి వెళ్ళినప్పుడు కొంచెం సేవింగ్స్ అనేది నేర్పించాను. దాన్ని ఇలా దీనిలో వేసేవాళ్ళం. ఇది టెలిస్కోప్ కూడా కొన్నది. అంశు ఇది ఎందుకు కొనిపించవచ్చు? ఏం చూడడానికి? సన్ ఎండ తగులుతుంది కదా, దాన్ని కనిపించకుండా చూడడానికి కొన్నదట. అందుకే కొన్నదట ఫ్రెండ్స్. ఇది ఏదో కారణం చెప్తే టాయ్స్ అయితే కొంటారు. మీ పిల్లలు కూడా ఎంతైనా వాళ్ళ అమ్మమ్మ ఇంట్లో కూడా ఇంతే ముద్దుగా ఇలానే టాయ్స్ అన్ని ఇలానే ఉంటాయా, ఇలానే అయితే మాత్రం కమెంట్ చేయండి నాకు. ఆగునా, ఇంకా అవ్వలేదు బ్లాగ్, ఒక 5 నిమిషాలు ఆగు. మీ పిల్లలు కూడా ఎంతైనా ఇలానే టాయ్స్ మీ ఇంట్లో కూడా ఇలా గందరగోళమై పడి ఉంటే నాకు కమెంట్ చేయండి. అంతేకాదు నాకు న్యూలీ ఏవైనా టాయ్స్ మీకు ఇంకా మంచిగా కనిపిస్తే నాకు లింక్ షేర్ చేయండి. ఇంకా మనం 1Kకి దగ్గరలో ఉన్నాము. సబ్స్క్రైబర్స్ ఇంకా సబ్స్క్రైబ్ చేయకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇవి ఓన్లీ అమ్మమ్మ వాళ్ళ ఇంట్లో ఉన్న టాయ్స్ ఇవన్నీను. మళ్ళీ నేను అస్సాం వెళ్ళినాక అక్కడ ఉన్న టాయ్స్ అన్ని కూడా మీతో షేర్ చేసుకుంటాను. నా ఛానల్ ని ఫాలో అవుతూ ఉండండి. ఇంకే లైక్ షేర్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్. నా వీడియో నచ్చితే లైక్ చేయడం మర్చిపోకండి. ఇలా ఫాలో అవుతూ ఉండండి. థ్యాంక్ యూ. చెప్పమ్మా, నువ్వు చెప్పు. ప్లీజ్ సబ్స్క్రైబ్. ఇలా మంచి వీడియోస్ అన్ని పెడుతూ ఉంటాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.